ބިމަކީ ގަނެ ވިއްކޭ އެއްޗެއް. ބިމަކީ ރައްޔިތު މީހާގެ މިލްކަކަށް ވާންޖެހޭނެ، ބަންޑާރަ އެއްޗަކަށް ކޮންމެހެން ވާކަށް ނުޖެހޭ. ބަންޑާރަ އެއްޗަކަށް ބިންވެ ބާއްވާފަ އޮންނަ ހަމައެކަނި ރާއްޖެ ކަންނޭނގެ މީ މިހާރު. މީ 2008 ވަނަ އަހަރު، 21 ވަނަ ގަރުނު. ގައުމުތައް 1600ގަ، 1700ގަ މިކަން ނިންމާފަ. ބިމާ ގުޅޭކަން. އަޅުގަނޑުމެން އަދި މިތިބީ އެ ހާލު. ރައްޔިތުން ބިންވެރި ކޮށްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް މިކަންކަމަކުންނެއް ހަގީގީ ހައްލެއް ނުނެރެވޭ. ހުޅުމާލެ މިހާރު އެތަނުގަ ބަނދަރެއް ހެދުމަށް ނުވަތަ ކޮންމެސް އެހެން ކަމެއް ކުރުމަށް ސަރުކާރުން އެބަ ވިސްނަވާ. އިހަވަންދުއަށް ވިސްނަވަނީ ކޮންގޮތެއް ކަމެއް ނޭނގެ. ވިދާޅުވަނީ ޓްރާންޝިޕްމަންޓް ބަނދަރެއް ހައްދަވަނީއޭ. ގުޅީފަޅުގަވެސް އެކަހަލަ ކޮންމެސް ބޮޑު ކަމެއް ކުރަނީ. ފޮލާ ކައްކަނީ އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ސިޔާސަތަށް ބަލަންވެގެން ދާއިރުގަ، މެނިފެސްޓޯއާ ދިމާލަށް ވިސްނާއިރުގަ، އަޅުގަނޑު ހިތަށް އަރަނީ 1978 ވަނަ އަހަރާ މިއަދާ ދެމެދު ސިޔާސަތު ލިޔެވިފާ ހުރި ވަރު ބައްލަވާލައްވާފިއްޔާ ހަމަ އަޖައިބުވާނެ. އަޅުގަނޑު މިއައީ ކުޑަކޮށް ބަލަން އިނދެފަ. ގައުމީ މަޝްރޫއު ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު، ކޮންމެ އަހަރަކު އެއްފަހަރު ރައްޔިތުންގެ މަޖިލީސް ހުޅުވާއިރުގަ ސިޔާސަތު. 20-20ގެ ތަސައްވަރު، ލާމަރުކަޒީ އުސޫލު. ދެން އަދި ބައެއް ފަހަރަށް ޖުލައި 26ގަ ރައީސް މައުމޫން ނުކުންނަވާ ވެސް ބޮޑު ސިންގާ ސިޔާސަތެއް ދެއްވާ. މި ސިޔާސަތުތަކުން ކުރައްވާ ކަމަކީ އެ ކަން، އެ ކަރުދާސްތައް، އެ ދިރާސާތައް އެ ހައްދަވަނީ ނުކުރާންވީ ކަންތައްތައް ހޯއްދަވަން ވެގެން. އޭގަ ލިޔެފަ އެ ހުންނަނީ ކަނޑައެޅިގެން ނުކުރާންވީ ކަންތައްތައް. ގޯތިގެދޮރު ހޯދާދިނުން އެއީ ނުކުރާންވީ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގަ ކުރަމުން މިއާ ކަމަކީ މި ވެރިކަމުގަ އުނދަގޫ ކަންތައް. އެއީ ތަރައްޤީވިޔަ ނުދީ ހިފެހެއްޓުން. ތަރައްޤީ ކުރަން ކުރަނީ ކޮން ކަމެއްތޯ ބޭރުންނާ އެތެރެއިން މާހިރުން ގެނެސްގެން ހޯދާފަ، އެ ރިޕޯޓްގެ ބޭނުމަކީ، ސިޔާސަތު ކަރުދާހުގެ ބޭނުމަކީ އެކަންކަން ނުކުރުން. އެ ހިފަހައްޓާފަ ބެހެއްޓުން. މީ މާ އުނދަގޫ މަސައްކަތެއް. ހޯދާދިނުމަށް މާ އުނދަގޫ މަސައްކަތެއް. އަޅުގަނޑުމެން އެމްޑީޕީގެ ވެރިކަމެއްގަ އެންމެ ފުރަތަމަ ކުރަންޖެހޭނެ ކަމަކީ މި މީހާ މިނިވަން ދޫކޮށް، ޚިޔާލު ފާޅުކުރުމުގެ ޖާގަ ދިނުން. މިދެންނެވި 20-20ގެ ތަސައްވަރާ ގައުމީ މަޝްރޫއުތަކާ މި ހުރިހާ ސިޔާސަތެއް، ޕޮލިސީއެއް ތަންފީޒު ނުވެފަ މިވަނީ ވެރިކަން ތަޣައްޔަރުވެފަ ވާތީ. ވެރިކަން ކުރެވޭ ގޮތް ގޯސްވާތީ. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ވާޖިބަކަށް ވާންޖެހޭނީ ވެރިކަން ސާފުކުރުން. އެމްޑީޕީ، އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ ޑިމޮކްރެޓިކް ވެރިކަމެއް، ރައްޔިތުންނަށް ބަސް ބުނެވޭ، ރައްޔިތުންނަށް ފާޑު ކިޔޭ ވެރިކަމެއް ގާއިމް ކުރުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މިރާއްޖޭގަ މިއަދުވެސް އެންމެ ބޮޑު ވިޔަފާރިވެރިޔަކީ ސަރުކާރު. ވިޔަފާރިވެރިޔަކީ ސަރުކާރު. ސަރުކާރުން ނުކުރާ ހަމަ އެއްވެސް ވިޔަފާރިއެއް ނެތް. އަބުނޯސްކަރި ވިއްކުމުއްސުރެ ފެށިގެން އައިސް ސިމެންތި ހެދުމާ ހަމަޔަށް. މި ހުރިހާ މަސައްކަތެއް ސަރުކާރު، މި ހުރިހާ ވިޔަފާރިއެއް ސަރުކާރުން ކުރޭ. އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ ސަރުކާރުގެ ވިޔަފާރިއެއް ނުކުރާ. އެސްޓީއޯއެއް ނޯންނާނެ. ސަރުކާރުން ވިޔަފާރި ކުރުން ހަމަޖެހެނީ ހުއްޓާލަން. ވިޔަފާރީގެ ފުރުސަތުތައް ހުޅުވާލެވިފަ އޮންނަން ޖެހޭނީ އާންމު ރައްޔިތުން. ސަރުކާރު ކުޑަވާން ޖެހޭ. ބޮޑުވެގެން ނުވާނެ. އެހާ ގިނަ މީހުން އެކަމުގެ ތެރޭ އުޅެގެން ނުވާނެ. މާ ބޮޑު ކަންތައް ހަދާގެން އުޅެގެން ނުވާނެ. ބަލަ، 1000 މީހުން މިރާއްޖޭގެ ސަރުކާރު މިހާރު. 40,000 މީހުން. މި 2 ލައްކަ 3 ލައްކަ މީހުންގެ ގައުމެއް. އޭގެތެރޭ ދެބައިކުޅަ އެއްބައި މިތިބެ ސަރުކާރު. އާންމު ވިޔަފާރިއެއް، ސަނާއީ މަސައްކަތެއް، މީގެ އެއްވެސް ކަމެއް ހަގީގަތުގަ ނުކުރެވިގެން މިއުޅޭ އެންމެ އެންމެ ބޮޑު އެއް ސަބަބަކީ ސަރުކާރު ވިޔަފާރި ކުރާތީ. ސަރުކާރު ބޮޑުވެސް ކަމަށް. ސަރުކާރުގަ މިރާއްޖޭގެ ހުރިހާ ގާބިލް މީހުން ބޭކާރު ގޮތުގަ ތަޅުލައިފަ ވާތީ. ޑޮކްޓަރުން ތިބެނީ ނާބުންގެ ގޮތުގަ. ޓީޗަރުން ތިބެނީ ޕޮލިސް އިންސްޕެކްޓަރުންގެ ގޮތުގަ. މި އަޅުގަނޑުމެންނަށް މި މީހާ ފަންނީ ގޮތުން ތަރައްގީކޮށްގެން ގެނެއްސާ ވާވެސް އެ މީހާގެ ބޭނުމެއް ނުހިފޭ. ސަރުކާރު މިހާރު ހަމަ ތެދަށް މި ދަންނަވަނީ ކިޔާހާ ވަޒީފާގެ ނަން ވެސް ނޭނގޭ. އެހެންނަމަވެސް މިހާރު ހަތަރު ދުއްޔަށް އެބައި ސަރުކާރު. އެމްޑީޕީގަ އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ ސަރުކާރު ވާނީ ހަމަ އަޅުގަނޑުމެން އެހެން ތަންތަނުގަ މި އަޅުގަނޑުމެންގެ އަމިއްލަ ވިޔަފާރިތަކާ އަމިއްލަ މަސައްކަތްތަކުގަ ވެސް މި އޮންނަ ފްރަންޓް އޮފީހަށް. ހަމަ އެންމެ މީހަކު އިނދެފަ، ކޮމްޕިއުޓަރެއް އިނދެފަ އެކަން ކުރާނެ އިނގޭތޯ. ދަންނަވަންތޯ، އެމްޑީޕީއާ ގުޅޭގޮތުން، އެމްޑީޕީގެ އެތެރޭގެ އިދާރީ ކަންކަމާ ގުޅޭގޮތުން ވެސް އެއްޗެއް ދެންނެވިދާނެ. އެހެންނަމަވެސް، 30,000 މެމްބަރުންގެ އެންމެހާ ކަންކަން ބަލަނީ ތިން މީހުން. ތިން މުވައްޒަފުން. އެންމެ ރަނގަޅަށް އެކަން ނުވާކަމަށް ވެދާނެ. އެކަމް އަޅުގަނޑުމެން މިއޮންހާ ދުވަހު މިކަން މި ކުރީ. އެއީ ދޭތެރެ ދޭތެރެއިން އެތަނަށް އައިސް އަސޭމިރުސް ދިޔަ ޖަހާ ކަރަންޓު މުގުރު ޖައްސާ އިރުގަ ތިން މީހުން ވެގެން މުވައްޒަފުންގެ ގޮތުގަ. އަޅުގަނޑު ނުދަންނަވަން އިނގޭތޯ. ބައިވަރު އެބަތިބި މި ޕާޓީގެ ހަރަކާތްތެރިން. އެހެންނަމަވެސް، އިދާރީ ހިންގުމެއް ބޮޑުކުރާކަށް، ފުޅާކުރާކަށް ނުޖެހޭ ރައްޔިތުންނަށް ޚިދުމަތް ދޭކަށް. އެކަމަކީ މާ ފަސޭހަކޮށް މިޒަމާނުގަ ވާން އޮތް ކަމެކޭ. އެމްޑީޕީގެ ވެރިކަމެއްގަ ސަރުކާރު ކުޑަވާނެ އަޅުގަނޑު ޝާމިލްވާ ވެރިކަމެއްގަ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ދިމާވެފައިވާ އެންމެ ބޮޑު އެއްކަމަކީ ދަރަނި. ދަރަނި، ދަރަނި. ކޮންމެ މީހެއް، ގިނަ މީހުން މިތިބެނީ ކަންމަތީގަ ހުންނަ ފިހާރައެއް ދަރަން. ބޮޑުދޯނި ވެރި މީހާ މި ހުންނަނީ ލީސިން ކުންފުންޏަށް ދަރަން. ފިހާރަ ވެރި މީހާ މި ހުންނަނީ ބޭންކަށް ދަރަން. މި ދަރަނީގެ ޗޭނުގަ އަޅުގަނޑުމެން ރައްޔިތުން ޖައްސާފަ ވާއިރުގަ އެ ދަރަންޏަކީ ވަރަށް ކުޑަކުޑަ ދަރަންޏެއް. އޭގެ ޖުމްލަ ދަރަންޏަކީ. މި ކަންމަތީ ސްޓޯރަށް ހައްޕާނީގެ ދަރާފަ އޮތް ދަރަންޏަކީ ގިނަވެގެން 400، 500 ރުފިޔާ. ޖުމްލަ ކޮށްލީމާ އެ ދަރަނި ނާރާ 50 މިލިއަން ރުފިޔާއެއް ވެސް. އެހެންނަމަވެސް، މި ދަރަނި ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން ރައްޔިތުން ނިކަމެތި ކޮށްފަ މި ތިބީ. ވޯޓް ގަނެވެނީ އެހެންވެގެން. މި ދަރަނީގަ ރައްޔިތުން ޖައްސާފަ ބޭތިއްބީމަ. އަޅުގަނޑުމެންނަށް ހާސްކަމެއް ނެތި، ތާހިރު ތަނަވަސް ދިރިއުޅުމެއް އުޅެނީ ނަމަ، އެމްޑީޕީގެ ވެރިކަމެއްގަ ހަމަ ކަށަވަރުން ވެސް އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ އެންމެ ފުރަތަމަ ހައްލު ކުރުމަށް ދިމާކުރަން ޖެހޭނެ ކަމަކީ، މިދެންނެވި ވަކި ފަރުދުގެ އަމިއްލަ މީހާގެ އަމިއްލަ ދަރަނި. އެ ދަރަނި ސަލާމަތްވެ ނޫނީ ބޯހިޔާ ކުރެވޭނެ ގޮތްވެސް ނެތް. ތިންއިރު ކެވޭނެ ގޮތްވެސް ނެތް. ދަރި މަދަރުސާއަށް ފޮނުވޭނެ ގޮތެއްވެސް ނެތް. ހުރިހާ ހާސްކަމެއް ހަގީގަތުގަ ގުޅިފަ އޮތީ އެ ދަރަންޏާ. އަޅުގަނޑުމެން ކުރަންޖެހޭނެ އެންމެ ބޮޑު އެއްކަމަކީ، އަޅުގަނޑު ނުދަންނަވަން ކޮންމެހެން، ކޮންމެ މަހަކު އިންލެންޑް ރެވެނިއު މާލިއްޔާއިން ހާއިން ބޭފުޅަކު އައިސް ކަންމަތީ ފިހާރަތަކަށް ގޮސް ދަރަނި އަދާ ކުރަމުން މިދަނީއެކޭ. އެހެނެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. މި ދަރަނި އަދާކުރެވޭނެ ފުރަތަމަ ފަހަރަށް އަދާކުރެވޭނެ ގޮތަކާ އިތުރަށް ރައްޔިތު މީހާ ދަރަނިވެރި ނުވާނެ ގޮތްތަކެއް އެމްޑީޕީގެ ވެރިކަމެއްގަ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ ހަމަ ޖައްސާންޖެހޭ. ހަމަ ކަށަވަރުން ވެސް އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ ރައްޔިތުންގެ ހާސްކަން ކެނޑޭނެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ނެރޭނެ. އެމްޑީޕީ މި އިންތިހާބަށް ދާއިރު އަޅުގަނޑަށް އިނގޭ އެމްޑީޕީ މި ވިސްނުން އެބަހުރިކަން. އަޅުގަނޑަށް ކޮންގްރެސްގަ މި ވިސްނުމަށް ވަކާލާތު ކުރާކަށް ގިނަ އިރެއް ނުނަގާނެ. މި އެކުލަވާލެވިފައި. އަޅުގަނޑުމެންނަށް އިނގޭ 4000 ރުފިޔާ އުޖޫރަޔަކަށް އެންމެ މަދުވެގެން ދިނީމަ، އާއްމު ވިޔަފާރިން ގެއްލޭނީ ކިހާ ވަރެއްތޯ؟ އަޅުގަނޑުމެންނަށް އިނގޭ ސަރުކާރުގެ މުސާރައިން ކިހާ ވަރެއްތޯ މަތިވެގެން ދާނީ. މާ ބޮޑު އެއްޗެއް ނުދޭ. އަޅުގަނޑުމެންނަށް އިނގޭ 4000 ރުފިޔާގެ މުސާރަ ދޭން ގާނޫނީ ގޮތުން ލާޒިމްވީމާ އަދި އާއްމު ވިޔަފާރިވެރިޔާއެއް ނުދަރާކަން. ރިސޯޓް އޯނަރެއް ވެސް ނުދަރާކަން. އަދި ފައިދާއިން މާ ބޮޑު އެއްޗެއް ވެސް ގެއްލި ނުދާ. އަޅުގަނޑުމެންނަށް މި ހިސާބު ވަނީ ޖެހިފަ. މީކީ އުނދަގޫ ކަމެއް ނޫން. އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީ ވެރިކަމެއްގަ ޓެކްސްގެ ނިޒާމް މިއޮތް ގޮތުން ބަދަލު ކުރަން ޖެހޭ. މަޖުބޫރު. މިހާރު އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު، ދައުލަތުގެ އެންމެ ބޮޑު، ސަރުކާރުގެ އެންމެ ބޮޑު އާމްދަނީއެއް ލިބޭ އެއް ދާއިރާއަކީ އަޅުގަނޑުމެން އަތުން ނަގާ ޓެކްސް، އިމްޕޯޓް ޑިއުޓީ. އިމްޕޯޓް ޑިއުޓީ ނަގާ ފައިސާ. މި ޑިއުޓީ ނަގާ ގޮތުން